The Epistle of James. Ἰακώβου ἐπιστολή. Chapter 1. Ἰακώβος, Θεοῦ καὶ Κυρίου Ἰησοῦ Χριστοῦ δοῦλος, ταῖς 12 φυλαῖς ταῖς ἐν τῇ διασπορᾷ, χαίρειν. Πᾶσαν χάραν ἡγεσᾶσθε, ἀδέλφοι μου, ὅταν περάσμοις περιπέσητε ποικίλοις, γινώσκοντες ὅτι τὸ δοκίμιον ὑμῶν τῆς πίστεως κατηργάζεται ὑπομονήν. Ἡ δὲ ὑπομονὴ ἔργον τελείον ἔχετο, ἵνα ἦτε τέλειοι καὶ ὁλόκληροι, ἐν μηδένι λειπόμενοι. Ἡ δέ τις ὑμῶν λείπεται σοφίας, αἰτήτω παρὰ τοῦ διδόντος Θεοῦ πᾶσιν ἁπλῶς καὶ οὐκ ὀνειδιζόντος, καὶ δοθήσεται αὐτῷ. Αἰτήτω δὲ ἐν πιστὶ, μηδὲν διακρινόμενος· ὁ γὰρ διακρινόμενος ἐοίκεν κλειδόνι θαλάσσης ἀνεμιζόμενο καὶ ῥιπιζόμενο. Μὴ γὰρ οἴεσθω ὁ ἄνθρωπος ἐκεῖνος ὅτι λήψεταί τι παρὰ τοῦ Κυρίου. Ἀνὴρ διψύχος, ἀκαταστάτως ἐν πάσαις ταῖς ὁδοῖς αὐτοῦ. Καυχάσθω δὲ ὁ ἀδέλφος ὁ ταπεινὸς ἐν τῷ ὑψεῖ αὐτοῦ. Ὁ δὲ πλούσιος ἐν τῇ ταπείνωσι αὐτοῦ, ὅτι ὡς ἄνθος χόρτου παρελύσεται. Ἀνετείλεν γὰρ ὁ ἥλιος σὺν τῷ καυσώνι καὶ ἐξηράνειν τὸν χόρτον, καὶ τὸ ἄνθος αὐτοῦ ἐξεπέσεν, καὶ ἡ εὐπρέπεια τοῦ προσώπου αὐτοῦ ἀπολέτο· οὐτὼς καὶ ὁ πλούσιος ἐν ταῖς πορείαις αὐτοῦ μαρανθήσεται. Μακάριος ἀνὴρ ὃς ὑπομενεῖ περάσμον, ὅτι δόκιμος γινόμενος λήψεται τὸν στέφανον τῆς ζωῆς, ὃν ἐπήγγειλετο ὁ Κύριος τοῖς ἀγαπώσιν αὐτόν. Μηδ᾽ ἐσπειραζόμενος λέγετο, ὅτι ἀπὸ Θεοῦ πειράζομαι· ὁ γὰρ Θεὸς ἀπείραστός ἐστιν, κακὸν πειραζεῖ δὲ αὐτὸς οὐδένα. Ἕκαστος δὲ πειράζεται ὑπὸ τῆς ἴδιας ἐπιθυμίας ἐξελκόμενος καὶ δελεαζόμενος. Ἦτα ἡ ἐπιθυμία συλλαβοῦσα τιχθεῖ ἁμαρτίαν, ἡ δὲ ἁμαρτία ἀποτελεσθείσα ἀπακούει θάνατον. Μὴ πλανᾶσθε, ἀδέλφοι μου ἀγαπητοί. Πᾶσα δόσις ἄγαθη καὶ πᾶν δώρημα τέλειον ἀνώθεν ἐστιν, καταβαῖνον ἀπὸ τοῦ Πατρὸς τῶν φωτῶν, παρ᾽ ᾧ οὐκ ἔνι παραλλαγὴ ἢ τροπὴς ἀπὸ σκιάσμα. Βουληθεὶς ἀπεκούεσεν ἡμᾶς λόγῳ ἀληθείας εἰς τὸ εἶναί ἡμᾶς ἀπαρκεῖν, τίνα τῶν αὐτοῦ κτισμάτων. Ὥστε, ἀδέλφοι μου ἀγαπητοί, ἐσθὼ πᾶς ἄνθρωπος τάχους εἰς τὸ ἀκοῦσαι, βράδους εἰς τὸ λαλῆσαι, βράδους εἰς ὀργήν. Ὀργὴ γὰρ ἀνδρὸς δικαιοσύνην Θεοῦ οὐ κατηργάζεται. Διὸ ἀποθέμενοι πᾶσαν ρουπαρίαν καὶ περισσείαν κακίας, ἐν πραութείτι δεξάσθε τὸν ἐμφοῦτον λόγον, τὸν δυνουμένον σῶσαι τὰς ψυχὰς ὑμῶν. Γίνησθε δὲ ποιηταὶ λόγου καὶ μὴ μόνον ἀκροαταὶ, παραλογιζόμενοι ἑαυτοὺς. Ὅτι εἴ τις ἀκροατὴς λόγου ἐστιν καὶ οὐ ποιητής, οὗτος ἐοίκεν ἀνδρὶ κατανοοῦντι, τὸ πρόσωπον τῆς γενήσεως αὐτοῦ ἦν ἐσόπτρο. Κατηνοεῖσεν γὰρ ἑαυτὸν καὶ ἀπεληλούθην καὶ Ἰουθέως ἐπιλαθέτω ὁποῖος ἦν. Ὅδε παρακούψας εἰς νόμον τελεῖον τὸν τῆς ἐλευθερίας καὶ παραμένας οὗτος οὐκ ἀκροάτης ἐπιλησμόνης γινόμενος, ἀλλὰ ποιητὴς ἐργοῦ, οὗτος μακάριος ἐν τῇ ποίησι αὐτοῦ ἐστι. Ἡ τίς δοχὴ θρῆσκος ἐναὶ ἐν ὑμῖν μὴ καλαναγωγῶν γλῶσσαν αὐτοῦ, ἀλλὰ ἀπατῶν καρδίαν αὐτοῦ, τούτου ματαίως ἡ θρησκεία. Θρησκεία καθαρὰ καὶ ἀμιάντως παρὰ Θεῷ καὶ Πατρί, αὕτη ἐστιν ἐπισκεπτέσθαι ὀρφάνους καὶ κέρας ἐν τῇ θλίψει αὐτῶν, ἀσπιλῶν ἑαυτὸν τηρεῖν ἀπὸ τοῦ κοσμοῦ.